สบายดีพี่น้องที่อยู่ทางเฮือนทางซาน ทางบ้านทางซ่อง สุขุสุคน มื้อนี้พาพี่น้องมาชมบรรยากาศในการไปไฮ่ไปสวน กะจักสิถ่ายหยังมาสู่พี่สู่น้องเบิ่ง ก็เลยว่าเอาบรรยากาศไปเฮ็ดไฮ่เฮ็ดสวนนี่ล่ะมาสู่พี่สู่น้องได้รับชมนำกัน มื้อนี้ไปปลูกกาแฟ พี่น้องเอ้ย กาแฟกะตายหลายหลาย หลายคักหลายแน่ คันเอิ้นว่าไปซ้ำใส่ใหม่ก็บ่แม่นดอก ซ้ำกับปลูกใหม่พี่น้อง แนวว่าเฮ็ดจั่งใดล่ะ สวนซื้อมา 2-3 ปี บ่ได้บวรบัดพัดสี มันก็เลยบ่งามคือของผู้อื่น แต่ว่ากะอย่ามันพี่น้อง กำลังมาเฮ็ดได้เดือน 2 เดือน อนาคตก็คือสิงามอยู่ดอก คิดว่าตั้งเป้าไว้ในใจ ปลูกกาแฟแล้วแล้ว ว่าสิหาใส่ปุ๋ยได้บัดนี้ หาปุ๋ยหาขี้ไก่มาลงคือของเพิ่น ปัญหามันงาม มันได้เงินหลักร้อย 200 ล้านคือผู้อื่นซั้นดอกว่า อันนี้ก็ฝัน ยังบ่ทันเป็นความเป็นจริงดอก แต่ว่าคิดไว้ในใจว่าคันมื้อใดลงมือเฮ็ดลงมือทำก็น่าสิเป็นไปตามความฝัน น่าสิบ่เกินกว่าเหื่อกว่าแฮง เพราะว่าคันว่าได้ลงมือเฮ็ดแล้วแน่นอนล่ะ เฮาก็ต้องยับเข้าใกล้ความฝันพี่น้อง นี่ละ ขุดขุมแล้วก็มาปลูกบัดนี้ โอ้ย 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 เมื่อยอยู่ แต่ว่าก็อดเอา เฮ็ดจั่งใดซั้นนะ ได้ซื้อมาแล้วก็หนักเอาเบาสู้ หลังจากปลูกกาแฟแล้วแล้วก็มาตัดต้นไม้น้อยๆ นี่ล่ะ หรือว่าเอิ้นว่าเป็นง่าไม้ก็ได้ เพราะว่ามันเป็นเหล้า มันฮก ตัดง่ามันไว้ ว่าสิเอาเครื่องปลูกของฝังไปปลูกไว้อยู่สวน คันสิบ่เฮ็ดฮั้วอ้อมไว้ก็ย้านงัว ย้านสัตว์สาวาสิ่งมันไปเหยียบเครื่องปลูกของฝัง ก็เลยว่าตัดไว้ก่อนนะ ซั้นดอกว่า นี่ละ รับชมบรรยากาศนำกันพี่น้อง กาแฟกะตายคักตายแน่ โอ้ย ย้อนว่าเอาหญ้าบ่ได้ กะอย่ามันเถาะพี่น้อง สู้ซนเอา มันหนักสิงามดอก บ่มื้อใดก็มื้อหนึ่ง